ފުނާ. އަތްފުނާ. ޚިޔާލީ ވާހަކަތަކުގަ އުދުހޭ ކުނާ، ޖާދޫގެ އަނގޮޓި، އަސާ އަދި ޕޯޝަންތަކުގެ ގޮތުގަ ބޯލުމުން ނުވަތަ އުނގުޅާލުމުން ތަދުތަކާ ރިހުން އަދި ޖެހިފަހުރި ބަލިމަޑުކަމެއް ފިލާ ތަފާތު ވައްތަރުގެ އެއްޗެހީގެ ވާހަކަ އަޅުގަނޑުމެން ވާނީ އަޑުއަހާފަ. މިފަދަ ޖާދޫ އެކުލެވޭ އާދަޔާ ޚިލާފް އެއްޗެހީގެ ވާހަކަ އަޑުއަހާއިރު، ސިކުނޑިއަށް ކިތަންމެ ފަހަރަކު އެއީ އަސްލުވެސް ވާނެ ކަމެއް ނަމައޭ ހިތަށް އަރާ ފަހަރު މަދެއް ނުވާނެ. މީގެ ޒަމާންތަކެއް ކުރިން މިފަދަ އެއްޗެއްސަކީ އަޅުގަނޑުމެން އިންސާނުންގެ ޚިޔާލުގަ އެނބުރި އެނބުރި ހުރި އެއްޗެހި ކަމަށް ވީ ނަމަވެސް، އިންސާނުންގެ ވިސްނުމާ ތަރައްގީގެ ހަލުވިމިނުގަ ކުރިން އަޅުގަނޑުމެން އެފަދަ ފޯކްލޯރުތަކުގަ އަޑުއެހި، އަދި އެކި ކެރެކްޓަރތަކުން ބޭނުންކުރި މިފަދަ އެއްޗެހި މިވަނީ ޚިޔާލީ ދުނިޔެއިން އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ ބޭނުންކުރެވޭ ތަކެތި ކަމުގަ ހަދާ އުފައްދަން ފަށާފަ. މީގެ ފަހަތުގަވީ ސައިންޓިސްޓުންނާ އިންޖިނިއަރުން، ރިސާޗަރުން އަދި ހުއްޓުމެއްނެތި ޓެކްނޮލޮޖީ އަދި ސިކުނޑީގެ އިންތަކާ މިންތައް ފަހަނައަޅާ ވުޖޫދުކުރަން މަސައްކަތްކުރާ މީހުން. އަތްފުނާ މި ސިލްސިލާއަކީ އެހުންތެރިންނަށް ބޭނުންވާނެ ކުރިމަގުގެ ޓެކްނޮލޮޖީ އަދި ސައިންސްގެ އުފެއްދުންތަކުގެ މައުލޫމާތު ގެނެސްދިނުމަށް ހާއްސަކުރާ ސިލްސިލާއެއް. އަތްފުނާގެ މި އެޕިސޯޑް މި ޚާއްޞަކުރަނީ އެފަދަ އުފެއްދުންތަކުގެ ތެރެއިން އިންވިޒިބަލް ކްލޯކް ނުވަތަ ފޮތިގަނޑަކުން ފަރުދާކުރެވި ކަޝްފުކުރެވޭ ޓެކްނޮލޮޖީއަށް. އިންވިޒިބަލް މާނަކުރެވޭ ގޮތަށް ބަލާއިރު އެއީ ލޮލަށް ނުފެންނަ ގޮތްވުން ނުވަތަ ކޮންމެސް ފަރުދާއެއް ބޭނުންކޮށްގެން ގެއްލުވާލުން. ކްލޯކަކީ ފޮތިގަނޑެއް ނުވަތަ ފަރުދާއެއް. ސުޕަމޭންގެ ކްލޯކަކީ ސުޕަމޭން އުދުހުމަށް ބާރުދޭ އެއްޗެއްގެ ގޮތުގަ ސުޕަމޭން ކާޓޫން އަދި ފިލްމްތަކުގަ ދައްކުވައިދީފަވޭ. You all know me as Superman, or Kal-El, but my Earth name is Clark Kent. I am, was, a reporter for the Daily Planet. I spent my time there writing about the evils of this world. I spent my time as a hero reacting to many of those same evils. I failed you on both counts. What happened to Metropolis can never be allowed to occur again. You'll throw away everything the Justice League stands for. އިންވިޒިބަލް ކްލޯކްގެ ވާހަކަޔަކީ މީގެ އެތައް ޒަމާނެއްކުރިން އަޅުގަނޑުމެން އަޑުއަހަމުން އައި ވާހަކަޔަކަށް ވީއިރު، މި އުފެއްދުން ހަގީގަތަކަށް ހެދުމަށް ސައިންޓިސްޓުން އަދި އިންޖިނިއަރުން މަސައްކަތްކުރަމުންދާތާ އެތައް އަހަރުތަކެއް ވެއްޖެ. މިހާތަނަށް އައިއިރު، އިންވިޒިބަލް ކްލޯކްގެ ނަމުގަ އުފެއްދުންތަކެއް ބާޒާރުގަ ވިއްކަމުން ދިޔަ ނަމަވެސް، އެއިން ކޮންމެ އުފެއްދުމަކީވެސް އެކި މިންވަރަށް މީހާ ނުވަތަ އެ ފަރުދާގެ ފުރަގަހަށް ލެވޭ އެއްޗެއް ގެއްލުވާލުމުގެ ޓެކްނޮލޮޖީ އެކުލަވާ އުފައްދާފަވާ އެއްޗެއް. މިވަގުތު މާކެޓްގަ ހުރި އުފެއްދުންތަކާ ތަފާތު އަދި ކުރިއަށް އޮތް އަހަރުތަކުގަ އެތައް ގޮތަކަށް އިންސާނުންގެ ބޭނުންތަކުގަ ބޭނުންކުރެވޭނެ އާ އުފެއްދުމެއް ޗައިނާއިން ވަނީ ދާދި ފަހުން ދައްކާލާފަ. އިންވިޒިބަލް ކްލޯކްގެ ވާހަކަ ފޯކްލޯރުތަކުގެ ތެރެއިން ވެލިޝް މިތޮލޮޖީގަ މެންޓަލް އޮފް އިންވިޒިބިލިޓީގަ އޮޅުންފިލުވައިދީފަވަނީ 11 ވަނަ ގަރުނު އަދި އެދުވަސްވަރު ރަސްކަން ކުރެއްވި ކިންގް އާތަރގެ އެންމެ އަގުބޮޑު އަދި އެންމެ ރައްކާކޮށްގެން ގެންގުޅުއްވި ތަކެތީގެ ތެރޭގަ ގެންގުޅުއްވި އެއްޗެއްގެ ގޮތުގަ. ފަހުން ދަ ޑްރީމް އޮފް ރޮނަބްވީގަ މި ކްލޯކްގެ ވާހަކަ ބަޔާންކޮށްދީފަވަނީ ބްރިޓަންގެ ރަށްތަކުގެ ތެރޭގަ ހިމެނޭ އެންމެ އަގުހުރި 13 ޚަޒާނާގެ ތެރެއިން ޚަޒާނާއެއްގެ ގޮތުގަ. ފަހުގެ ތާރީހުގަ މިފަދައިން މަޝްހޫރުވި އަނެއް އުފެއްދުމަކީ ޚިޔާލީ ވާހަކަ އަދި ފަހުން ފިލްމްތަކެއްގެ ގޮތުގަ އާއްމުންނާ ހަމަޔަށް އައި ހެރީ ޕޮޓަރ ސިލްސިލާގަ ހެރީ ޕޮޓާއަށް ޚާއްޞަ އިންވިޒިބިލިޓީ ކްލޯކް. ޗައިނާއިން މިފަހަރު މި ލޯންޗްކުރި އުފެއްދުމަކީ ހެރީ ޕޮޓަރ ސިލްސިލާގަ ހެރީ ގެންގުޅުނު ކްލޯކާ ދާދި އެއްގޮތް ސިފަތަކެއް ހިމަނާފަވާ ކްލޯކެއް. Your father left this in my possession before he died. It is time it was returned to you. Use it well. What is it? Some kind of cloak. Well, let's see then. Put it on. Whoa! My body's gone! I know what that is. That's an invisibility cloak. I'm invisible. It's really rare. އެންމެ ފަހުގެ ޒަމާނީ ސައިންސާ ޓެކްނޮލޮޖީ އަދި ރިސާޗަރުންގެ ބުރަ މަސައްކަތާއެކު މި އުފެއްދުން ހަގީގަތަކަށް ހަދާފަވަނީ ޗައިނާގެ ރިސާޗަރެއްކަމަށްވާ ޗޫ ޖުން ހާއޯ އަދި އޭނަގެ ޓީމުން. ޗޫގެ ޓީމުން އުފައްދާފަވާ ކްލޯކް އާއްމުންނަށް ދައްކާލާފަވަނީ 2023 ވަނަ އަހަރުގެ އޮކްޓޯބަރު 28 ވަނަ ދުވަހު ޗައިނާގެ ބޭޖިންގަ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތެއްގަ. ޝަންހާއިގެ ޑޮންގުއަ ޔުނިވަރސިޓީގެ ފެކަލްޓީ އޮފް ސައިންސްގެ ޑައިރެކްޓަރެއްގެ ގޮތުގަ މަސައްކަތްކުރައްވާ ޕްރޮފެސަރ ޗޫ ޖުންހާއޯގެ މި އުފެއްދުމަކީ އަސްލު އަދި ޣައިބާ މެދު ސިކުނޑި ހުޅުވާލަދޭ ފަދަ ޝައުގުވެރި އުފެއްދުމެއް. މި އުފެއްދުން މަސައްކަތް ކުރާ ގޮތަށް ބަލާއިރު، މިއީ ލެންޓިކިއުލާ ގްރިޑް އަދި ޓެމްޕްލެޓް ސީރީޒެއް މެދުވެރިކޮށް، އަލި ދައުރުވާ ގޮތް އަދި ރިފްރެކްޓް ނުވަތަ ލަނބުވާލާ ގޮތް ދިރާސާކޮށްގެން އުފައްދާފަވާ އީޖާދެއް. އެގޮތުން މި ކްލޯކަށް ބޭނުންކޮށްފަވާ މެޓީރިއަލްގަ ޖެހިޖެހިގެން އަތުރާފަވާ ހިމަ ސްޓްރިޕް ނުވަތަ ފީތާތަކެއް އަދި ލެންސްތަކެއްގެ އެހީގަ އަލި ލަނބުވާލާ ލޮލަށް ނުފެންނަ އެއްޗަކަށް ބަދަލުކޮށްލާ. މި ސްޓްރިޕްތައް އަތުރާފަވާ ގޮތުން ކްލޯކަށް އެޅޭ އަލި ލަނބުވާލަނީ އިންސާނުންގެ ލޯތަކަށް ނުފެންނާނެހާ ގިނަ އަދި ކުދިކުދި ދޯދިތަކަކަށް. އެހެންކަމުން، ކްލޯކްގެ ފަހަތުގަ ފަރުދާކުރެވިފަވާ އެއްވެސް އެއްޗެއް ނުފެންނާނެ. ޗޫ ޖުންހާއޯގެ ޓީމްގެ މި އުފެއްދުން ހާއްސަވާ ވަރަށް މުހިއްމު އެހެން ސަބަބެއްވެސް ވޭ. 谢谢我们的实验小助手，谢谢你们。其实对大家来说，如果说有一块等深的柱面光栅，就能够实现隐身了。 ނުފެންނަ ގޮތް ހާސިލްކުރެވެނީ ޓެމްޕްލޭޓް ނުވަތަ ލެންޓިކިއުލާ ގްރިޑްތަކަކުން. މިއީ ކުދިކުދި ކޮންވެކްސް ސިލިންޑްރިކަލް ލެންސްތަކަކުން އެކުލެވޭ ވައްތަރެއްގެ ޓްރާންސްޕޭރެންޓް ޝީޓްތަކެއް. މި ގްރިޑްތަކުގެ ތެރެއިން އަލި ދަތުރުކުރާއިރު، އަލި ދައުރުކުރާ ގޮތް ބަދަލުކޮށް، އެ ތަސްވީރުގެ ވިዥުއަލް ޣައިބުކޮށްލާ. 那么你穿了这张衣服，人家就看不见你，你就能实现。 ސައުތް ޗައިނާ މޯނިން ޕޯސްޓްގަ ޝާއިޢުކޮށްފަވާ ގޮތުން، މި އުފެއްދުން ހާއްސަވާ ސަބަބަކީ، މިހާތަނަށް ސައިންސްވެރިންގެ އީޖާދުތަކާ މި އުފެއްދުން ތަފާތުވާތީ. މި އުފެއްދުމުގަ ވަނީ އެންޓި ޑްރޯން ޓެކްނޮލޮޖީ ހިމަނާފަ. އެހެންކަމުން މުސްތަޤްބަލްގަ ހަނގުރާމައިގެ މައިދާންތަކުގަ އަދި ސެކިއުރިޓީގެ އެކި ކަންކަމުގަ މި އުފެއްދުމުގެ ޑިމާންޑް ބޮޑުވާނެ. ކުރިމަގުގަ އިންވިޒިބަލް ކޮޓަރިތައް ފަރުމާކުރުމުގަ އަދި އެޑްވާންސް ހިއަރިން އެއިޑް އުފެއްދުމުގެ މާކެޓްގަ މި ޓެކްނޮލޮޖީ ބޭނުންކުރާނެ. މި ކްލޯކްގެ ފަހަތުގަ ފަރުދާވާ އެއްޗެއް އަދި މީހެއް ހީޓް ސިގްނަލް ބަލާ އެއްޗަކުންވެސް ޑިޓެކްޓް ނުކުރެވުމަކީ މި އުފެއްދުމުގެ ޑިމާންޑް އަދި ވެލިއު އެހާ މަތިވާ ސަބަބު. މި ޓެކްނޮލޮޖީގެ ސަބަބުން އިލެކްޓްރޯ މެގްނެޓިކް ރޭޑިއޭޝަނުން ރައްކާތެރިކަން ފޯރުކޮށްދިނުމާ، ބައެއް ގެއްލުންދެނިވި ފްރެކުއެންސީތަކުން ސަލާމަތްކޮށްދޭ. ޚާއްޞަކޮށް، ކަންފަތާ ލޮލަށް އުފައްދާ އުފެއްދުންތަކުގަ މި ޓެކްނޮލޮޖީގެ ސަބަބުން ރައްކާތެރިކަން ކަށަވަރުކޮށްދޭނެ. މިއީ ސައިންސް ފިކްޝަނުން ސައިންސް ފެކްޓަށް ބަދަލުވުމުގެ މަރުޙަލާ. މި އުފެއްދުމުގެ އެންމެ ޚާއްޞަ ސިފަ ނުވަތަ ހީޓް ސިގްނަލް ޑިޓެކްޓް ކުރާ އާލާތްތަކަށް މި ކްލޯކް ބޭނުންކުރާ މީހަކު ނުވަތަ އެއްޗެއް ގެއްލުވާލުން މި ހިމެނެނީ ސެކިއުރިޓީ ބަލަހައްޓާ ފަރާތްތަކަށް އަދި ފޯރުވައިދޭ ފަރާތްތަކަށް ވަރަށް މުހިއްމު ސިފަޔަކަށް. ކުރިމަގުގަ މިލިޓަރީގެ އެކި ބޭނުންތަކަށް މި ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ގިނަ އުފެއްދުންތަކެއް ފަރުމާކުރެވޭނެ ކަމަށް ބެލެވޭއިރު، އާއްމު ދިރިއުޅުމުގަ މި އުފެއްދުން ބޭނުންކުރަން ބޭނުންވާ ބަޔަކަށް އެކަށޭނަ އަގެއްގަ މި ޓެކްނޮލޮޖީ ލިބޭނެކަން މިހާރު މިވަނީ ޔަގީންކުރެވިފަ. އެގޮތުން މި ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން ފަހާފަވާ ކޯޓެއް ލައިގެން ހުންނަ މީހެއްގެ ގައިން ބޭރުވާ ހީޓް ސިގްނަލް މީގަ އެކުލަވާފަވާ ޓެކްނޮލޮޖީގެ ސަބަބުން ސެކިއުރިޓީ ކެމެރާތަކަށް ޑިޓެކްޓް ނުކުރާނެ. އާއްމު ހާލަތެއްގަ އެއްޗެއް ލޮލަށް ފެނުމުގެ ހުރަހަކަށް ވަނީ އަލި އަދި އަލީގެ ވޭވްލެންތް. މިއީ ވަރަށް އާދައިގެ ކޮންސެޕްޓެއް. އަލި އެއްޗެއްގަ ޖެހުމަށްފަހު އެހެން މިސްރާބަކަށް އަލީގެ ވޭވްތައް ލަނބުވާލާ. އެހެން ނޫންނަމަ އެ އެއްޗެއްގެ ތެރެއަށް އެ އަލި އެބްޒޯބްކޮށް އެއްކޮށް އަލި ގެއްލުވާލާ. މި ދެ ހާލަތަށް ވިސްނާއިރު އިންވިޒިބަލް ކްލޯކްގެ މި ޚިޔާލަކީ މި ކޮންސެޕްޓުން އުފަންކުރުވާ އަސްލަށް ހަދާފަވާ އެއްޗެއް. އެގޮތުން ފޮރުވަން ނުވަތަ ގެއްލުވާލަން ބޭނުންވާ އެއްޗެއްގެ ފަހަތުން އަދި ކުރިމަތިން އަންނަ އަލި އެއް ވަގުތެއްގަ އެއް ޓްރެޖެކްޓަރީއަށް ނުވަތަ އެއް އަމާޒަކަށް ޓްރާންސްމިޓް ކުރާ ގޮތަށް ކްލޯކް ވަނީ ފަރުމާކޮށްފަ. މިއީ ޓެކްނޮލޮޖީއާ ސައިންސް އަދި ބޭނުންކުރާ އާލާތްތައް ބޭނުންކޮށްގެން ހާސިލްކުރެވޭ ކަމެއް. 2023 އޮކްޓޯބަރު 28ގަ ބޭއްވުނު ސުޕަ ސައިންސް ނައިޓްގަ ޗޫ ޖުން ހާއޯ އަދި އޭނަގެ ޓީމުން ދައްކާލާފާ މި ޓެކްނޮލޮޖީ ހިމަނާފާ ޝީޓްގެ ފުރަގަހަށް ވަނުމުން ކުރިމަތީގަ ތިބޭ މީހުންނަށް އެ ޝީޓުގެ ފަހަތުން ފެންނަނީ އަނެއް ފަރާތުގެ ބެކްޑްރޮޕް ނުވަތަ ފަރުދާ. އެރޭގެ މި ހަރަކާތުގަ ދައްކާލާފާ ޝީޓަކީ ޕްލާސްޓިކް ސެލޯފިން ވައްތަރުގެ ޝީޓެއްކަމަށް ބަލާ ބެލުމަށް ހީވިޔަސް، މިއީ ލެންޓިކިއުލާ ގްރޭޓިން ޓެކްނޮލޮޖީ ބޭނުންކޮށްފަވާ ޕްލާސްޓިކް ޝީޓެއް. ލެންޓިކިއުލަރ ގްރޭޓިން ޓެކްނޮލޮޖީއަކީ ވޭވް އޮޕްޓިކްސް ޕްރިންސިޕަލްތަކުގެ މައްޗަށް ބިނާކޮށް، އަލި ދައުރުކުރާ ގޮތަށް ބޭނުންވާ ބަދަލު ގެނެސްދޭ ޓެކްނޮލޮޖީއެއް. ލެންޓިކިއުލަރ ގްރޭޓިންގެ ޢިލްމަކީ އަލީގެ ހަރަކާތް އަދި ދައުރުކުރާ ގޮތަށް ބިނާވެފަވާ ޢިލްމެއް. މި ޝީޓުގަ ހިމަނާފަވަނީ ވަރަށް ކުދި ސިލިންޑަރެއް ގޮތަށް ހުންނަ ކޮންވެކްސް ލެންސްތަކެއް. މި ލެންސްތައް އަތުރާލެވޭ ގޮތުން ފަރުދާކުރާ އެއްޗަކާ އަދި ކްލޯކާ ދެމެދު އަލި ދައުރުކުރާ ގޮތަށް ބުރޫއަރާ. އޭގެ ނަތީޖާއަކީ ފަރުދާ ކުރުމަށް ބޭނުންވާ ގޮތަށް އަލީގެ ދޯދިތައް އެހެން ދިމަދިމާލަށް މިސްރާބު ބަދަލުވެގެން ދިޔުން. އޭގެ ސަބަބުން ލޮލަށް އަދި ކެމެރާއަށް ނުފެންނަ ޑެޑް ސްޕޮޓް ނުވަތަ އިންވިޒިބިލިޓީ ޤާއިމްވޭ. ޕްރޮފެސަރ ޗޫ ޖުންހާއޯގެ ޓީމްގެ އުފެއްދުން އުއްމީދީ އުފެއްދުންތަކުގެ ތެރޭގަ ހިމެނޭ ސަބަބަކީ، މި އުފެއްދުން އުފެއްދުމުގަ މި ޓީމުން ބޭނުންކޮށްފަވާ މެޓީރިއަލް ނުވަތަ ތަކެތި. ޗޫގެ ޓީމުން މި ޓެކްނޮލޮޖީ އީޖާދުކޮށް ފަރުމާކޮށްފަވަނީ، ކުރިމަގުގަ މި އުފެއްދުން އެކި ބޭނުންތަކަށް ބޭނުންކުރަން ބޭނުންވާ މީހުންނަށް އެކަށޭނަ އަގެއްގަ ލިބޭނެ ގޮތް ވިސްނައިގެން. އެގޮތުން މި އުފެއްދުމުގަ ބޭނުންކުރާ ވަސީލަތްތަކަކީ މިފަދަ ފިއުޗަރިސްޓިކް އުފެއްދުމަކަށް ބަލާއިރު އަގު ހެޔޮ ތަކެއްޗަށް ވާނެ ކަމަށް އެ ޓީމުން ބުނޭ. މި ޓީމުން އުފައްދާފަވާ ލޯ ކޯސްޓް ކޯޓަކީ ދުވާލުވެސް ރޭގަނޑުވެސް ބޭނުންކުރާ މީހަކަށް އޭގެ ރައްކާތެރިކަން ލިބޭނެ ގޮތް ބަލައިގެން ފަރުމާކޮށްފަވާ ފަރުމާއެއް. ދުވާލާ ރޭގަނޑު މި ކޯޓުގަ ހިމަނާފަވާ ތާމަލް ޑިވައިސްތަކުން ދައްކާނީ އެކި ފިނިހޫނުމިން. އަތްފުނާ. މި ޕްރޮގްރާމް ލިޔެ އުފައްދާ ހުށައަޅައިދިނީ އިނާޔަތް އަލީ. އަތްފުނާ. އަތްފުނާ. މިއީ ދިވެހިރާއްޖޭގެ އަޑުގެ އުފެއްދުމެއް.